ตังหลาย ธรรมคุณทูลวางไว้กลางใจ๋ เพื่อจ้วยหื้อฮู้ทั่วเถิงชั่วดี สังฆคุณทูลไว้ในชีวิต เพื่อจ้วยพลิกป๊นตุ๊กข์เป๋นสุขี ด้วยบุญอภิวันท์อัญชลี สวัสดีโดยก๋านนิรันดร์เทอญ 10 นิ้วกราบแนบใต้ไหว้สา บารมีธรรมในครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ ทุกรูปทุกต๋น ขอความสุขความสวัสดีในธรรมะแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า จงมีแก่บรรดาสาธุชนท่านผู้ฟังทุกท่าน ตี้มีโอกาสเปิดเครื่องฮับฟังรายก๋านเสียงธรรมก่อนหลับต๋า ตางสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM ความถี่ 104.50 เมกะเฮิรตซ์ วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ เมตตาในท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ ท่านเจ้าอาวาส ท่านผู้อำนวยการสถานีวิทยุคลื่นแห่งนี้ รายการนี้นำเสนอโดยอาตมาภาพ พระมหาประสิทธิ์ ธรรมาภินันโท วัดจ๊างก๊ำ ตำบลมะกอก อำเภอป่าซาง จังหวัดละปูน น้อมนำเอารายการดังกล่าวมาอู้มาจ๋า มาปฏิภรณ์ย้อนธรรมะ หื้อญาติโยมสาธุชนนำไปเป๋นข้อพินิจพิจารณาในการดำเนินชีวิตของเฮาต้านตังหลาย เป๋นลำดับไป นำธรรมกำสอนเป๋นปฏิภรณ์หื้อทุกคนตี้ได้มีโอกาสดำเนินชีวิตถูกต้องถ่องแท้ ในการตี้จะดำเนินชีวิต โดยมีหลักยึดหลักประพฤติ หื้อเฮาต้านตังหลาย ได้ดำเนินชีวิตในเรื่องของการเสียสละนะ เสียสละส่วนตั๋ว เพื่อเป๋นกุศลเสบียง ติดตั๋วไปในการเดินทาง หื้อความสะดวกสบายแก่ผู้ยังเวียนว่ายในสังสารวัฏ ในเรื่องของตาน ในเรื่องของศีล ในเรื่องของภาวนา ถ้าผู้ใดสร้างตานไว้ในอดีตชาติ ผู้นั้นเกิดมาเป๋นมนุษย์หรือเตวดา ย่อมได้รับความสุขในเรื่องทรัพย์สินเงินทอง บ่ติดบ่ขัดนะ โดยประการตังหลาย คุณประโยชน์ของการบำเพ็ญตานประการต่อมาก็คือ ตานเป๋นกุศล เป๋นทางสายตรงไปสู่นิพพาน คือออกจากความโลภ ความโกรธ ความหลง ตางตี้ไปสู่พระนิพพานได้ มีตานเป๋นฐานบันไดตี้นึ่ง ศีลเป๋นฐานบันไดตี้สอง ภาวนาเป๋นฐานบันไดตี้สาม ก๋ำลังทรัพย์เป๋นเครื่องอุดหนุน หื้อเฮาสำเร็จในสิ่งตี้ปรารถนา ก็เพราะว่าอาศัยตานเป๋นกุศล เป๋นเหตุ ผู้ใดสร้างตาน ผู้นั้นย่อมบริบูรณ์ด้วยทรัพย์สมบัติ ตานก๋าย ตานวาจ๋า ตานจิต ตานใจ๋เนาะ บ่เกยสร้างตานกุศลนั้น ย่อมเกิดมาเป๋นคนยากจ๋น บ่สมบูรณ์ในทรัพย์สินเงินทองตี้อยู่ตี้อาศัย เมื่อเป๋นคนยากจ๋นแล้ว ก๋านตี้จะสร้างกุศลคือตาน ศีล ภาวนา หื้อเกิดขึ้นย่อมขัดข้อง เพราะต้องมัวหมองขวนขวายในเรื่องหาเลี้ยงชีวิต มีโอกาสบำเพ็ญกุศลชนิดใดๆ ได้ เมื่อบ่มีโอกาสบำเพ็ญกุศลอย่างใดอย่างนึ่งแล้ว อกุศลต่างๆ ย่อมไหลเข้าสู่จิตใจ๋ของผู้นั้น ทำหื้อประพฤติผิดตางก๋ายวาจ๋าใจ๋ เมื่อเป๋นเช่นนั้น หนตางตี้จะเดินไปสู่มรรคผลนิพพานก็บ่มีแก่ผู้นั้น มีแต่หนตางตี้จะนำไปสู่ความตุ๊กข์ยากลำบาก ข้อนี้แสดงหื้อหันว่า ตานกุศลเป๋นเครื่องอุดหนุนส่งเสริม หื้อบุคคลผู้สร้างได้เดินทางไปสู่มรรคผลนิพพานโดยตรง บ่ต้องแว่เวียนออกนอกเส้นทาง บ่เสียเวลาเวียนว่ายต๋ายเกิด แหมหลายภพหลายชาติ เหมือนคนตี้บ่มีตานกุศลบุญนำ ส่วนผู้ตี้ต้องก๋านไปสู่นิพพาน ก็ต้องปฏิบัติต๋นหื้อเป๋นไปต๋ามลำดับ คือต้องมีตานเป๋นเบื้องต้นเสียก่อน เพื่อสะดวกในก๋านฮักษาศีล เมื่อฮักษาศีลแล้วก็เจริญภาวนา เปิ้นฮ้องว่าอัปเดตตั๋วเก่าตวยอยู่ตลอดเวลา วิปัสสนาก็เหมือนก๋านแยกแยะส่วนน้ำส่วนอาหารตี้เป๋นอยากเยื่อไฟ ประก๋านต่อมา บำเพ็ญตานข้อตี้สี่ก็คือปัจจัยส่งเสริมหื้อป๊นจากสังสารวัฏได้ ตานกุศลเป๋นเหตุหื้อเป๋นปัจจัยอย่างประเสริฐตี้ทำหื้อป๊นจากสังสารวัฏได้ ผู้ตี้มีจิตใจ๋เลื่อมใสยินดีในก๋านบริจาคตาน ทั้งเป๋นอามิส ทั้งแถมวัตถุสิ่งของ จ้วยเหลือเจือจุน ถวายอุปถัมภ์อุปัฏฐาก ส่วนใดส่วนนึ่งตี้ทำแล้วสบาย ในก๋านบริจาคตานมีเจตนาดี มีความตั้งใจ๋ถึงสามก๋าน ก๋านตี้นึ่ง มีความตั้งใจ๋ก่อนตี้จะทำ ประก๋านตี้สอง มีความตั้งใจ๋ดีขณะตี้ก่ำลังทำอยู่ ประก๋านตี้สาม มีความตั้งใจ๋ดีเมื่อกระทำไปแล้วนะ ถ้าเป๋นไปด้วยดีถึงสามก๋านเนี่ย ผู้นั้นก็มีศรัทธาปัญญามั่นคงเต๋มตี้แล้ว อนุโมทนาโยมแม่เรนูเน่อ เป๋นก๋ำลังใจ๋ให้ด้วย บ่หยุดเพียงแค่นี้ ผู้นั้นมีความเลื่อมใส หันประโยชน์ในก๋านฮักษาศีล เจริญภาวนายิ่งๆ ขึ้นไป เมื่อต๋ายจากภพนี้แล้วย่อมไปเกิด เป๋นคนมีสติปัญญา เป๋นสัญญาหื้อเจริญภาวนาแถมต่อไป ทำหื้อผู้คนนั้น เขาคนนั้นมีบารมี มีก๋ำลังแก่กล้าขึ้นลำดับ ในขั้นสุดท้ายก็สามารถกระทำหื้อได้รับผล ก็คือป๊นจากสังสารวัฏได้ จึงกล่าวว่าตานกุศลจัดเป๋นเหตุอย่างประเสริฐสุด สามารถติดเป๋นอุปนิสัยปัจจัยสืบไป ตานกุศลตี้ตนเคยทำไว้ในจาติปางก่อนก็จะเป๋นบารมี อุดหนุนหื้อผู้นั้นได้สำเร็จประโยชน์ทั้งปวง บ่ว่าจะตกอยู่ในสภาพใดๆ ย่อมอำนวยผลหื้อได้รับความสะดวกสบาย บุคคลตี้ได้เกิดมาเป๋นมนุษย์ หรือเป๋นเตวดาก็ด้วยอำนาจของกุศลกรรม คือก๋านบริจาคตานย่อมได้รับความสุขสบายมากกว่าบุคคลตี้ได้เกิดมาเป๋นมนุษย์ และเตวดาด้วยอำนาจของกุศลกรรมอื่น อย่างในนิทานแสดงไว้ในสังยุตตนิกายว่า มีตุ๊เจ้าสองต๋น เป๋นเปื้อนฮักใคร่ชอบพอกั๋น รูปนึ่งชอบทำบุญบริจาคตานน่ะ อยู่เสมอ แถมรูปนึ่งบ่ได้ทำบุญบริจาคตาน เมื่อมรณภาพลงไป เกิดเป๋นมนุษย์ด้วยกั๋นพ่อง ไปเป๋นเตวดาด้วยกั๋นพ่อง ในระหว่างบังเกิดเป๋นมนุษย์และเตวดาด้วยกั๋นนั้นน่ะ ภิกษุตี้เคยสร้างตานกุศลไว้ได้เกิดในตระกูลตี้สูง สมบูรณ์ด้วยโภคทรัพย์ มีทรัพย์สมบัติมากกว่าตุ๊เจ้าตี้บ่เกยสร้างตานกุศลไว้ตลอดมา เมื่อสมัยศาสนาองค์สมเด็จพระสมณโคดมสัมมาสัมพุทธเจ้า ภิกษุตึงสองรูปนี้ได้มาบังเกิดเป๋นมนุษย์ด้วยกั๋น ภิกษุองค์ตี้ได้เกยสร้างตานกุศลได้เกิดมาเป๋นราชโอรสของพระเจ้าปเสนโกศล ส่วนภิกษุองค์ตี้บ่เกยสร้างตานกุศล ได้เกิดมาเป๋นบุตรชายของพระพี่เลี้ยง พระราชโอรสนั้นเวลาบรรทมก็บรรทมในอู่ทองใต้เศวตฉัตร ส่วนบุตรชายของพระพี่เลี้ยงก็นอนอยู่ในเปลธรรมดา เมื่อกุมารทั้งสองได้เจริญวัยใหญ่โตขึ้นมา ก็เป๋นเปื้อนกั๋น ได้อุปสมบทเป๋นภิกษุในพุทธศาสนา และได้สำเร็จเป๋นพระอรหันต์พร้อมกั๋น นิทานเรื่องนี้ก็สอนเอาไว้หื้อหันเถิงอานิสงส์ของก๋านสร้างตานและบ่ได้สร้างตานว่ามีผลแตกต่างกั๋นอย่างใด เพราะฉะนั้นครูบาอาจ๋ารย์ก็ดี ญาติโยมท่านผู้มีนักศักดิ์ใหญ่ก็ดี บ่ใจ้ว่า เออ จาตินี้เฮาสมบูรณ์พูนสุข จาติหน้าเฮาก็จะสมบูรณ์พูนสุข บ่ใจ้นะ ต้องทำเติมตวย เพิ่มเติมตวย เหมือนเฮาเติมน้ำมัน 1,000 บาทอะ จะไปกรุงเทพฯ สองรอบสามรอบก็บ่ใจ้อะ มันก็ต้องเติมแถม บุญบารมีเฮาก็เหมือนกั๋นนะ ก็ต้องเพิ่มเติมอยู่บ่อยๆ มันก็สึกก็หลอ ก็หายก็หดไปเหมือนกั๋นนะ เพราะเฮาใจ๊ไปเป๋นประจ๋ำ อันนี้ถือว่าสิ่งเหล่าเนี้ย เป๋นสิ่งตี้เฮาต้านตังหลายจ๋ำเป๋นจะต้องสร้าง ตานะบารมีเป๋นบารมีเบื้องต้น เป๋นฐานหื้อสำเร็จแห่งบารมีอื่นตวยมา ตานบารมีหรือตานะบารมีเป๋นเหตุปัจจัยหื้อเกิดศีลบารมี เปิ้นว่าคนตี้ได้เกยสร้างมหาตานกุศลไว้ในจาติก่อนๆ โดยอำนาจแห่งตานกุศล ก็ทำหื้อบุคคลนั้นได้เกิดมาเป๋นคนมั่งมีบริบูรณ์ด้วยทรัพย์สินเงินทอง ตี้อยู่ตี้อาศัย เครื่องบริโภคเพียบพร้อม เมื่อเป๋นเช่นนี้ทำหื้อจิตใจ๋ของผู้นั้นสบายเนาะ สบายโดยบ่ต้องวิตกกังวลในก๋านตี้จะต้องแหวแสวงหาทรัพย์เพื่อเลี้ยงชีพแต่อย่างใด ถ้าหากผู้นั้นมีใจ๋เลื่อมใสในพุทธศาสนาอยู่แล้วตวย ย่อมมีโอกาสต่อก๋านฮักษาศีล ปล่อยชีวิตสัตว์ บ่ต้องฆ่าสัตว์ บ่ต้องกึ๊ดเอาเปรียบทรัพย์สินคนอื่น บ่พูดปด พูดเหลวไหลเพ้อเจ้อ ในก๋านทำมาหาเลี้ยงชีพ ก๋านฮักษาศีลนั้นต้องเกี่ยวกับสำรวมก๋ายวาจ๋าใจ๋ บ่หื้อเป๋นไปในตางตี้ชั่ว จึงจะได้จื้อว่าเป๋นคนมีศีล ฉะนั้นคนตี้ประพฤติปฏิบัติได้เช่นนี้ ก็ต้องเป๋นคนตี้บริบูรณ์ด้วยเงินทองต๋ามสมควร พร้อมทั้งเป๋นคนตี้มีจิตใจ๋เลื่อมใสศรัทธาในพุทธศาสนาตวยนะ บุคคลใดถ้าได้เกิดมาเป๋นคนยากจ๋น ถึงแม้ว่าจักมีจิตศรัทธาก็ต๋าม ว่าโดยส่วนมากแล้วย่อมจะประพฤติตนในตางหื้อตั้งอยู่ในศีลได้ยาก เพราะก๋านขาดทรัพย์ เหมือนตี้เฮาเกยได้ยินคนอู้ว่า มัวมานั่งฮักษาศีลอยู่ก็อดต๋ายเต้าอั้นนะกะ นี่เนาะ มัวมานั่งฮักษาศีลอยู่ก็อดต๋ายเต้าอั้นนะกะ อู้เช่นนี้หมายความว่าเป๋นคนยากจ๋น จะฮักษาศีลได้อย่างใด อัตภาพของคนยากจ๋นนั้นน่ะ ย่อมบ่มีทรัพย์ปอตี้จะบริโภคและบริจาคนั่นเอง ศีลจึงเกิดบ่ได้ ฉะนั้นศีลบารมีจักสำเร็จได้ก็ต้องอาศัยตานะบารมีอุดหนุนเป๋นปัจจัย ทีนี้คนบางคนมีจิตใจ๋เลื่อมใสศรัทธาในพุทธศาสนา อยากจะสละเวลามาถือศีลฟังธรรม ถืออุโบสถ นอนวัดในวันพระ หรืออยากจะศึกษาเล่าเรียน หื้อฮู้เรื่องพระธรรมคำสอนของพระพุทธเจ้า แต่ติดขัดด้วยบ่มีทุนทรัพย์เพียงพอ เพราะต้องหาเจ๊ากิ๋นค่ำ ถ้าเอาเวลาทำมาหากิ๋นมาใฝ่ใจ๋เรื่องศีลเรื่องธรรมเหีย นอนวัดนอนวาเหีย ตั๋วเองก็จะบ่มีจะกิ๋น ด้วยเหตุเนี้ยทำหื้อบุคคลนั้นพลาดโอกาสอันดีตี้จะสร้างเนกขัมมะบารมี แสดงหื้อหันว่าความขัดสนในทรัพย์สินเงินทองเป๋นเหตุขัดข้อง เพราะผู้นั้นบ่สร้างตานะบารมีไว้นั่นเอง ส่วนคนตี้เกยประกอบกุศลเป๋นตานะบารมีในอดีตชาติ เมื่อได้มาเกิดเป๋นมนุษย์ในชาตินี้ ผลตานตี้ตนเกยสร้างสะสมไว้นั้นน่ะ ก็ทำหื้อผู้นั้นมีความสุขสบาย บริบูรณ์ด้วยทรัพย์สินเงินทอง เสวยความสุขต่างๆ บ่เดือดร้อน ถ้าผู้นั้นประกอบไปด้วยศรัทธาเลื่อมใสในพุทธศาสนาอยู่แล้ว ก็มีโอกาสจะได้ฟังเทศน์ฟังธรรม ถือศีลนอนวัด คบหาสัปปุรุษกัลยาณมิตรได้ง่าย เพราะบ่ต้องมีกังวลอะหยังแล้ว ในกรณีตี้มีโอกาสฟังธรรม เฮียนธรรม คบหาสัปปุรุษกัลยาณมิตร เป๋นเหตุหื้อผู้นั้นเกิดสติปัญญา จักหันโต้ษของก๋านหมักหมมอยู่ในกามคุณต่างๆ หันโต้ษต่อก๋านสนุกสนานตางโลก หันว่าบ่มีสาระแต่ประก๋านใดตี้จะยึดเหนี่ยวไว้ได้ จิตใจ๋ว้าวุ่นเบื่อหน่ายสังคม รูปเสียงกลิ่นรสสัมผัส มีแต่ไขว่คว้าความสุขอย่างนั้นอย่างนี้ บ่จบบ่เสี้ยง เลยกึ๊ดหาตี้เปิ้งตางใจ๋สงบ แสวงหาสัปปุรุษกัลยาณมิตร มุ่งหน้าเข้าสู่สำนักตี้มีก๋านศึกษาเล่าเรียนปฏิบัติวิปัสสนากรรมฐานนะ บุคคลใดประพฤติได้เช่นนี้ บุคคลนั้นได้จื้อว่าสร้างเนกขัมมะบารมี คือบวช บวชก็บวชก๋ายกา บวชใจ๋กาเนี่ย ประพฤติวัตรปฏิบัติธรรมกาเนี่ย อย่างสมบูรณ์ และในก๋านตี้จะเป๋นไปดังนั้น ก็ต้องอาศัยตานกุศล เป๋นเหตุช่วยสนับสนุน หื้อได้อาศัยทรัพย์สมบัติ เกิดจากตานบารมี เป๋นเหตุสนับสนุน หื้อเนกขัมมะบารมีเกิดขึ้น ทีนี้บุคคลตี้เกิดมาเป๋นคนมั่งคั่ง โดยทรัพย์สินเงินทอง สมบัติบริโภคต่างๆ เป๋นผลตี้ได้รับมรดกมาจากก๋านสร้างตานบารมี ทั้งในปัจจุบันชาติและอดีตชาติ ย่อมเป๋นผู้ตี้ได้รับความเคารพคารวะจากผู้อื่นโดยมาก เหตุนี้จึงบ่เป๋นก๋านยากตี้จะหื้อผู้อื่นรักใคร่ตอบเฮา ก๋านมีจิตใจ๋รักใคร่เอ็นดูปรารถนา หื้อผู้อื่นได้รับความสุขเช่นเดียวกั๋นนี้ นับว่าผู้นั้นมีเมตตาจิตเกิดขึ้น จึงฮ้องกั๋นได้ว่าเป๋นเมตตาบารมี อันเนื่องจากตานบารมีเป๋นเหตุ ตรงข้ามกับคนยากจ๋น ธรรมดาคนยากจ๋นบ่ใค่มีคนกล่าวเถิง เพราะต้องกึ๊ดต้องเถิงปากเถิงท้องของตนเองก่อน ตุ๊กข์นักก็ต่อก๋านตี้จะหื้อเกิดเมตตาจิต มักกึ๊ดไปว่า เออ เฮาเป๋นคนตุ๊กข์คนจ๋น มีใผมาใยดีฮักใคร่เฮา เฮาต้องไปฮักใผคนอื่นทำไม เฮาต้องฮักตั๋วของเฮาเองดีกว่าเนี่ย เช่นนี้จึงเป๋นอันว่าเมตตาบารมี จึงบ่ค่อยเกิดกับคนยากจ๋น แต่มันคนยากจ๋นมันนักบ่าเดี่ยวเนาะ เมตตาบารมีนั้นเป๋นความฮักตี้เกิดขึ้นโดยบ่ได้เกี่ยวข้องกับตัณหาเป๋นเหตุ ความฮักใคร่เอ็นดูต่อเปื้อนมนุษย์ หรือผู้ตี้กึ๊ดฮ้ายต่อเฮา ตลอดจ๋นกระทั่งสัตว์เดรัจฉานตังหลาย ตี้เกิดร่วมโลกตวยกั๋น บ่มีก๋านจ๋ำกัด โดยเฉพาะมีเจตนาหื้อเขาตังหลายเหล่านั้นได้รับความสุขทั่วๆ ไป จึงเรียกว่าเมตตาบารมีตี้สมบูรณ์ คนผู้ใดขาดแคลนเงินทองตี้อยู่อาศัย บุคคลนั้นย่อมขาดก๋านศึกษาเล่าเรียนในสรรพวิชาตางโลกก็ดี ในวิชาตางธรรมก็ดี ถึงแม้ว่าจะเฮียนได้ก็เป๋นไปบ่สมบูรณ์ เมื่อขาดก๋านศึกษาหรือเรียนบ่สำเร็จ ผู้นั้นย่อมขาดปัญญา ได้จื้อว่าสร้างปัญญาบ่สำเร็จ ทั้งนี้เพราะขาดตานบารมีเป๋นเครื่องอุปถัมภ์แก่ปัญญาบารมี ฉะนั้น จักเป๋นได้ว่าผู้ตี้ได้รับก๋านได้ศึกษาอยู่ในสถานตี้ศึกษาจั๊นสูงๆ ต่างๆ ส่วนมากเป๋นลูกคนมีทรัพย์สินเงินทองส่วนใหญ่ ถ้ามีเงินทองหรือมีเงินน้อยอาจจะติดขัด เพราะบุคคลนั้นบ่ได้สร้างตานบารมีในอดีตชาติ มาเกิดเป๋นคนยากจ๋น มีทุนในก๋านศึกษาเล่าเรียนในตางธรรมก็เจ้นเดียวกั๋น ตานบารมีเป๋นเหตุหื้อเกิดเนกขัมมะบารมี เนกขัมมะบารมีเป๋นเหตุหื้อเกิดปัญญาบารมี สรุปแล้วจึงนับว่าได้สร้างตานบารมีเป๋นฐาน เป๋นปัจจัยหื้อบุคคลได้ก้าวขั้น ได้ก้าวขึ้น เพื่อสร้างบารมีอื่นๆ ได้แถมต่อไป อันเนี้ยญาติโยมท่านสาธุชนท่านผู้ฟังตังหลาย บารมีคือสิ่งตี้จะต้องเพิ่มขึ้นอยู่เป๋นประจ๋ำ เฮาต้านตังหลายดำเนินชีวิตในสังคมแห่งก๋านอยู่ร่วม จ๋ำเป๋นจะต้องฮู้เต้าเอาไว้กั๋น ฮู้ตันเอาไว้แก่นะ ในก๋านตี้จะอยู่ในสังคมแห่งก๋านอยู่ร่วม บางเตื้อบางครั้งบางโอกาส เฮาต้องเปิดดวงใจ๋ไว้น้อยๆ เปิดหัวใจ๋ดวงน้อยๆ ไว้ เปิ้นบอกว่า เฮามีเฮือนใหญ่อยู่หลังนึ่ง ซึ่งมีฮั้วรอบขอบชิดดี มีประตู๋เข้าพร้อมติดกุญแจไว้ ปลอดภัยอยู่แล้ว วันนึ่งมีคนมาบอกว่า คุณเป๋นคนใจ๋แคบ คุณจะต้องเป๋นคนใจ๋กว้าง แล้วเขาก็แนะนำแก๋มบังคับหื้อคุณมอบ แล้วเขาก็แนะนำหื้อเขามอบกุญแจหื้อกับคนอื่นๆ รวมทั้งโจ๋รตี้อยู่ในต๋ำบลเดียวกั๋น เพื่อหื้อจ้วยกั๋นฮับฮู้ดูแลบริหารทรัพย์สินของคุณ ภายในเฮือนของคุณเอง ตี้เต๋มเท่าเทียมกับคุณทุกอย่าง ถามว่าคุณจะยอมหรือไม่ คุณก็คงตอบเหมือนๆ กั๋นว่าบ่ยอม เพราะก๋านเป๋นคนอย่างนั้น คือแสดงความเป๋นผู้บ่ฉลาด คือความเป๋นคนโง่ อุปมานี้ฉันใด ก๋านตี้จะหื้อองค์กรหรือคนนอกศาสนา คนนอกครอบครัว คนนอกหน่วยงาน คนบ่ใจ้เปื้อนใจ้ฝูง มาดูแลบริหารทรัพย์สินของพระพุทธศาสนา และบริหารควบคุมพระพุทธสาวกก็ฉันนั้น มันบ่ชอบธรรมเลย ชาวพุทธเฮาตี้เป๋นพุทธศาสนิกชน พุทธบริษัท พุทธศาสนิกเมธี ร่วมกั๋นคัดค้านแก้ไข แต่ก็ยังบ่มีก๋านยินยอม พร้อมทั้งกล่าวหาชาวพุทธเฮาว่าเป๋นคนใจ๋แคบ เพราะฉะนั้นหมู่เฮาชาวพุทธ คือผู้รู้ผู้ตื่นผู้เบิกบาน ระมัดระวังแถมบ่เมินเกินรอ พุทธศาสนาอาจจะบ่มีอยู่ในเมืองไทยก็เป๋นไปได้ เปิ้นจึงกล่าวเอาไว้ว่า ไม่เปิดทางให้อธรรม ไม่นำลัทธิไร้เหตุผลเข้ามาสอด ไม่ทำตาบอดตลอดลาภผล ไม่ทำตาบอดกอดลาภผล ไม่อวดตนว่าใจกว้างวางดาบให้ศัตรู ไม่เป็นสัพพัญญูเหนือพระพุทธ ไม่อวดความบริสุทธิ์เหนือพระอรหันต์ ยึดมั่นในพระพุทธพจน์ที่ว่า สามัคคีวุฒิสาธิกา ปองดองกั๋นดี ทำหื้อมีความเจริญ เพราะฉะนั้น ท่านสาธุชน ท่านผู้ฟังตังหลาย อันนี้คือก๋านกล่าวธรรมกถาประจ๋ำค่ำคืนของวันอาทิตย์ ญาติโยมสาธุชน ท่านผู้เจริญด้วยกุศลเจตนาตังหลาย ในทางพระพุทธศาสนาสอนหื้อเฮาต้านตังหลาย บำเพ็ญกุศลคือความฉลาด สัมมาปฏิบัติ ปฏิบัติในทางตี้ชอบ คือหื้อประกอบสุจริตธรรมหื้อนักๆ แต่เฮาจะต้องก๋ำหนดฮู้ด้วยว่า ประโยชน์นั้นจะอยู่เพียงผู้เดียวย่อมเป๋นไปบ่ได้ ต้องมีก๋านเปิ้งปาอาศัยซึ่งกั๋นและกั๋น บ้านเหนือบ้านใต้ พริกมีบ้านเหนือ เกลือมีบ้านใต้ ด้วยเหตุนี้เฮาต้องมีก๋านแบ่งสรรปันส่วน หื้อความฮักความหวังดีแก่บุคคลอื่นตวย แต่ก็จะหื้อความฮักหื้อประโยชน์แก่ผู้อื่นนั้น ต้องทำหน้าตี้ของตนหื้อดีเสียก่อน กล่าวคือต้องเป๋นคน ต้องเป๋นตั๋วของตั๋วก่อนจึงจะดีนะ ก๋านบำเพ็ญประโยชน์หรือหื้อเมตตาธรรมแก่คนอื่น ก็ถือว่าตนจะต้องได้รับผลสะท้อน แม้จะบ่มุ่งหวัง ก็จะต้องได้รับตอบเป๋นกฎของธรรมดา คงได้ใจ๋ความว่าก๋านกระทำบำเพ็ญกรรมพาณิชย์ กิจก๋านต่างๆ ก๋านบริหารตนซึ่งฮู้ชัดว่าเป๋นตี้ฮัก เพราะสิ่งอื่นจะยิ่งกว่าตนบ่มี ซึ่งพุทธพจน์ปรากฏอยู่ในธรรมบทขุททกนิกายว่า อัตตานัญเจปิยังชัญญา รักเขยยะนังสุรักขิตัง ถ้ารู้ว่าตนเป๋นตี้รัก ก็ควรรักษาตนให้ดี ดังนี้ จึงขอหื้อท่านสาธุชนคนฟังตังหลาย ฮักษาตั๋วเองหื้อนัก เมื่อฮู้ว่าตั๋วเองเป๋นตี้ฮัก ก็ต้องปฏิบัติต๋ามธรรมะของพระพุทธเจ้า โดยมีธรรมะประจ๋ำใจ๋ ดำเนินชีวิตอย่างฮู้เท่าทันโดยทั่วกั๋น เพราะฉะนั้นรายก๋านเสียงธรรมก่อนหลับต๋า มาเถิงช่วงสุดท้าย ญาติโยมสาธุชนได้ยินได้ฟังธรรมกถา ธรรมบรรยายประจ๋ำค่ำคืนนี้ เป๋นจาใดพ่องก็ลองทักทายโทรศัพท์เข้ามาหื้อก๋ำลังใจ๋กั๋นได้เน่อ นึ่งเสียง นึ่งสาย นึ่งก๋ำลังใจ๋ อยู่จุดไหนโมงใด ธรรมะก่อนนำรายก๋านจากท่านไป 10 นาทีสุดท้ายเนาะ เริ่มต้นทุ่ม 20 นาที บัดนี้ก็เหลือแต่เวลาแถม 10 กว่านาที ก็สามารถโทรศัพท์ทักทายกั๋นเข้ามาได้ โมทนากับโยมแม่เรนูเนาะ เปิ้นโทรศัพท์หื้อก๋ำลังใจ๋ตั้งแต่ต้นๆ แล้วเนาะ อนุโมทนาไว้ ณ ตี้นี้ เพราะฉะนั้นก่อนนำรายก๋านจากท่านไปในคืนนี้ ก็ขอบอกเอิ้นเจริญพรประชาสัมพันธ์เนาะ วัดจ๊างก๊ำยังอยู่ในระหว่างบูรณะกุฏิสงฆ์โฮงนอน ยังขาดในก๋านงบประมาณในก๋านว่าจ้างสล่า ตี้จะทำก๋านปั้นหรือหล่อรูป เป๋นใบระกาหรือป้านลม จ๋ำนวน 20 ชุดนะ หรือ 20 ตั๋ว ตั๋วละ 4,500 บาทเนาะ 4,500 บาท ใบระกาหรือป้านลม นาคตันหรือคันทวย ได้ประชาสัมพันธ์ไป 20 ตั๋ว บัดนี้ก็เหลือ 19 ตั๋ว ตั๋วละ 3,500 บาท เป๋นรูปจ๊างชูงวงเนาะ เป๋นนาคตันหรือคันทวยนี่แหละ แล้วก็กระดิ่ง 85 แก่น ก็น้อมเอิ้นเจริญพรเน่อ 129 แก่น ก็เหลือเจ้าภาพแถม 85 แก่น กึ๊ดจะได้ใค่ใจ๋เถิง ร่วมเป๋นเจ้าภาพกั๋นได้ ตี้วัดจ๊างก๊ำ เบอร์โทรศัพท์ก็ 061 547 6539 061 547 6539 ได้ตลอดเวลา อยู่จุดไหนมุมใดฟังธรรมะ เป๋นจาใด เวลามีค่า เฮาต้านตังหลายอยู่ในสังคมแห่งก๋านอยู่ร่วมเนาะ วันคืนล่วงไปล่วงไป บัดนี้เฮาทำอะไรอยู่ ทำดีก็ทำกั๋นต่อไป ถ้าบ่ดีก็พยายามลดละเลิกเน่อ เจริญพร เจ้า วันนี้ชัดเจนแจ่มแจ้งดีนะเจ้า ชัดเจนดีเนาะ ฝนตกก่อ เจ้า ฝนบ่ตกนะเจ้า มีแต่ครึ้มๆ บ่ดาย 2 วันแล้วเจ้าบ่ตก ตางเพ่ ตางนี้ตางดอยสะเก็ดมันตกกั๋นเนาะ ตางเพ่ลมโซ่ซ่าโซ่ซ่า ปั๊ดไปปั๊ดมาเนี่ย วันนี้ก็บด อันเดียวก็ถึงมาอยู่เนาะ บดวันค่ำแหละ สาธุนะเจ้า อนุโมทนาเนาะเจ้า เจ้า แม่ครูเหรียญทอง อันนี้ก็ฟังเป๋นประจ๋ำเนาะ อยู่ตางเจียงใหม่ ป่าตันเนาะ เพราะฉะนั้นญาติโยมสาธุชนท่านผู้ฟังตังหลาย อยู่จุดไหนม่องใดโทรกั๋นมา เป๋นก๋ำลังใจ๋ได้นะ นึ่งเสียงนึ่งสาย นึ่งก๋ำลังใจ๋ ถือว่าทุกคนทุกท่านเป๋นกัลยาณมิตรร่วมกั๋น วันพูกนี้ก็เป๋นวันจันทร์เนาะ สามารถฟังรายก๋านได้ตี้คลื่น 96 บ่าย 2 เถิงบ่าย 3 วันนั้นวันศุกร์พอดี มีก๋านประชุมด่วน เจ้าหน้าตี้สำนักงานพุทธอู้กั๋นเรื่องตี้ดินเนาะ จ๋ำเป๋นต้องรีบเข้าไปประชุมร่วมหลายๆ วัดเนาะ เกี่ยวกับตี้ดินของวัด ก็จ๋ำเป๋นจะต้องไปฮักษาผลประโยชน์ของวัด เพื่อหื้อเป๋นประโยชน์แก่หมู่แก่คณะเป๋นลำดับไปเนาะ ก็บ่ได้ออกรายก๋านสักกำ ต้องเรียนหื้อท่าน เพราะท่านอาจ๋ารย์ท่านมหาประสิทธิ์บนดอยหื้อทราบ ก็เลยบ่ได้จัดรายก๋านต้องหื้อบัดญาติโยมได้ยินได้ฟังสักกำเนาะ เพราะฉะนั้นมีโอกาสก็โทรศัพท์ทักทายกั๋นเข้ามา บ่ได้โทรก็บ่เป๋นหยัง ถือว่าเป๋นพลังเงียบเนาะ เป๋นพลังเงียบ อยู่ตางบ้านตางจองก็ถือว่าวันนี้วันพูกนี้ตางกรมอุตุนิยมวิทยาเปิ้นบอกว่าจะมีพายุเข้า ตางวัดจ๊างก๊ำนี่ก็เริ่มมืด ตั้งแต่เจ๊ามานะ เดี๋ยวบด เดี๋ยวมืด เดี๋ยวบด เดี๋ยวมืดเนี่ยนะ เจริญปอน แม่เลี้ยงกาแฟ กราบสาธุเจ้า หื้อกำลังใจ๋เจ้า ปิ๊กเถิงบ้านแล้วก่ะ วันนี้หยุดเจ้า อ๋อ วันอาทิตย์เนาะ หยุดเสาร์อาทิตย์นะเจ้า ตรงนั้นเจ้า จะเป๋นก๋ำลังใจ๋เหมือนกั๋นเน่อ เจ้า สาธุเจ้า อนุโมทนา รายก๋านเสียงธรรมก่อนหลับต๋า เป๋นก๋ำลังใจ๋หื้อทุกท่านเนาะ ทุกคนทุกท่าน ได้อยู่ดีมีสุข ปราศจากทุกข์โศกโรคภัย วันพูกนี้โดยมากโฮงเฮียนก็จะเปิดเนาะ เปิดก๋านศึกษากั๋นเป๋นดังก๋าน วันตี้ 27 ธันวา 27 มิถุนา อาตมาภาพอยู่จ๋ำวัสสา ตี้วัดจ๊างก๊ำนี่ครบ 20 ปี๋ ญาติโยมท่านใดใค่ร่วมทำบุญ จะได้เลี้ยงอาหารก๋างวันแก่เยาวชนเนาะ โฮงเฮียนวัดจ๊างก๊ำนี่แหละ ในจ๋ำนวน 150 รูปคน เถิงตุ๊เจ้าพระเณร ฆราวาสญาติโยมตี้เป๋นครู และนักเรียนอนุบาลเถิง ป.6 เนาะ วันตี้ 28 นี่เป๋นวันจันทร์ เดี๋ยวนี้ละอ่อนโฮงเฮียนจ๊างก๊ำก็ครบบริบูรณ์ละ 100 กว่าชีวิต ก็ถือว่ามาอยู่วัดจ๊างก๊ำครบ 20 ปี๋ ก็จะผัดข้าวเนาะ เปิ้นฮ้องว่าข้าวผัดเจ็ดสีนะ ใผมีอันใดอันนึ่งใค่ร่วมกิ๋นร่วมตานก็ได้ จะเป๋นเจ้าภาพไอติมกา จะเป๋นเจ้าภาพขนมนมเนยกา ส่งมาได้เนาะ ตี้วัดจ๊างก๊ำ เป๋นขนมพอดีพอดี 100 กว่าอันเนาะ ขนมเซี่ยงไฮ้กา ขนมหยังกา ก็สามารถส่งมาได้ตี้ธนาคาร ตี้อันหมายเลข เปิ้นฮ้องว่าเลขตี้วัดก็ 278 หมู่ 6 นะ วัดช้างค้ำ ตำบลมะกอก อำเภอป่าซาง จังหวัดลำพูนนะ 278 หมู่ 6 วัดช้างค้ำ ตำบลมะกอก อำเภอป่าซาง จังหวัดลำพูน มีโอกาสก็มาร่วมกั๋นได้ เฮาเลี้ยงโฮงทานเนี่ย โอ้ย เป๋นตี้รุงรัง ญาติโยม เฮาตั้งข้อสังเกตนะ ห่อปิ๊กบ้านกั๋นโละๆ อันนี้เฮาเลี้ยงละอ่อน ซึ่งเป๋นเยาวชนของชาติ ในนามของกองทุนข้าวก้นบาตรเพื่อชาวประชานะ กองทุนข้าวก้นบาตรวัดช้างค้ำเพื่อชาวประชา สามารถร่วมทำบุญกั๋นตี้บัญชีกองทุนก็ 798 002 1894 ธนาคารกรุงไทยเนาะ กองทุนเผยแผ่ กองทุนข้าวก้นบาตรวัดช้างค้ำเพื่อชาวประชานี่ก็เป๋นกองทุนก้าน้ำก้าไฟก้าภัตตาหารแก่เยาวชนคนทั่วไป บ่จ๋ำเป๋นจะต้องโรงเรียนวัดช้างค้ำ หลายๆ โฮงเฮียนเนาะ จ้วยเหลือหั้นตรงนั้นตรงนี้เนาะ บางทีก็ไฟไหม้หั้น น้ำท่วมนี่ เปิ้นมีความตุ๊กข์ยากลำบาก ในหมู่บ้านเปิ้นมีก๋านเลี้ยงอาหารก๋างวันแก่ สว ไงนะ อันนี้ก็ถือว่าอาตมาภาพก็เป๋นประธานผู้สูงอายุของกลุ่มวัดพระพุทธบาทตากผ้า ซึ่งพ่ออาจ๋ารย์ศรีนวลก็ได้มอบหมายหื้อ เพราะว่าเฮาก็จะต้องเฒ่ามา เฮาก็จะต้องแก่ไปต๋ามวัยเนาะ 50 ปี๋ก็เริ่มนับลงแล้วอะ 3 โมงป๋ายแล้วญาติโยม อันนี้ก็ถือโอกาส มีโอกาสครบรอบวันเกิด วันสำคัญสำคัญ สามารถร่วมทำบุญได้ กองทุนข้าวก้นบาตรวัดช้างค้ำเพื่อชาวประชานะ กองทุนข้าวก้นบาตรวัดช้างค้ำเพื่อชาวประชา เลี้ยงอาหารเยาวชน วันตี้ 28 เนาะ เป๋นวันจันทร์ มิถุนาเฮานี่แหละ อาตมาภาพก็ตั้งจิตตั้งใจ๋เอาไว้ว่า แต่เจ๊าก็อู้กับญาติโยมตี้เปิ้นมาจ้วย วันนี้ก็กวนบ่าม่วง เป๋นสามกระทะสุดท้ายนะ สามกระทะสุดท้าย ปี้น้องคุณ ปี้น้องส่วนนั้น ส่วนนั้นหยังก็ ส่วนนั้น น้ำเพื่อผ้าเปิ้นเอามะม่วงมาหื้อ เจริญพรปี้น้องนันตาราม เจ้า ไหว้สาเจ้า มันได้ยินเสียงเหมือน ฟังอยู่เน่อ เก็บ ฟังอยู่ตึงวันเน่อ เจ้า เก็บของแล้วก่ะ เจ้า ยังบ่เก็บจ้า ว่างๆ ฝน อันเนี่ยก็ฝน มืดฝนก็ต้องเพีย มันก็มืดๆ อะเจ้า แต่ยังบ่ตกเตื้อ เหมือนกั๋นเฮ้ย บดวันค่ำต้องเพียก่อ เจ้า บดเหมือนกั๋นเจ้า เจ้า เป๋นก๋ำลังใจ๋โยมแม่เน่อ เจ้า เป๋นก๋ำลังใจ๋เหมือนกั๋นเจ้า อนุโมทนา อ้าว ปี้น้องนันตารามสารภี เป๋นก๋ำลังใจ๋ อันนี้เปิ้นเมินๆ หน่อยก็พดมาเนาะ เพราะฉะนั้นมีโอกาสก็ร่วมด้วยช่วยกั๋นเน่อ ญาติโยม เลี้ยงละอ่อน เป๋นก๋ำลังใจ๋ เฮาก็เกยเป๋นละอ่อน เรามีวันนี้ เราอย่าลืมวันนั้นนะ เรามีวันนี้ อย่าลืมวันนั้น ทำบุญหยาดน้ำ กิ๋นตานหลวงหลาย จักได้สบายเกิดสุขไปหน้า ข้าวตอกบานกิ๋นตานเถิง ดอกไม้บานกิ๋นตานม่วน ค่ำคืนวันนี้ อาตมาภาพพระมหาประสิทธิ์ธรรมาภินันโท วัดจ๊างก๊ำ เวียงเวฬุคาม ป่าซาง ขอนำรายก๋านจากท่านไปก่อน ก่อนนำรายก๋านจากท่านไป ปากั๋นท่องพุทธมนต์คาถา ก่อนจะเข้าสู่นิทราว่า ก่อนจะนอนภาวนาสาธุพระ ว่านะมะพะทะอย่าเฉไฉ เป๋นหัวใจ๋นะโมเตโชชัย ป้องกั๋นภัยยามหลับไม่อับจน เมื่อล้างหน้าอย่าล้างเปล่าเอาสิริ เสกพุทธสังมิก่อนสามหน ตำราว่าเป๋นมหาชัยมงคล ทิพมนต์คุ้มกั๋นอันตราย จะจากเรือนครรภ์ใครไกลที่อยู่ ถึงประตูยืนหยุดจุดที่หมาย ภาวนาสุขโตโพธิญาณ แล้วผันผายได้พิพัฒน์สวัสดี อีกจะพะกะสะปะทะมัง เป๋นมนต์ขลังเป่าปัดกำจัดผี ทั้งปีศาจภูตพายร้ายการี เสกเจ็ดทีขับไล่ไม่แผ้วพาน พุทธสังมังคลังโลเก อย่าเฉไฉนี้คาถามหาศาล เป๋นมงคลคุ้มกั๋นอันธพาล ถึงรุกรานได้ดีหนีกระจาย เสกทุกคราสวมสร้อยห้อยพระเครื่อง เดชกระเดื่องเรียกมงคลสามสาย ช่วยป้องปัดพยันอันตราย ทั้งหญิงชายเมตตาปราณีเอ่ย สัทธาโสตถี ภะวันตุ โว อายุ วัณโณ สุขัง พะลัง ขอ